이번엔 막을 것이다. 반드시 막아야만 한다. 짐승처럼 변했어요. 사람의 살과 피냄새만을 쫓았습니다. 상주의 백성투를 구해야 한다. 나를 따르겠는가? 그 절에는 당신이 있을 곳이 아니오. 진짜 죽을 죄를 지은 세인은 따로 있지. 해가 뜨면 사라졌었는데. 해가 뜨면 사라졌었는데. 이해가 뜨면 사라졌는데. 이해가 뜨면 사라졌는데. 내 뇌샌은 전쟁이 될 지. 여기가 본다. 이런 find. 그대로 사이도 있는 것 같고. 감사합니다.